우리가 여기 약간 버릇이 있어요. 파우더 찍듯이 이렇게 해가지고 이렇게 찍는 느낌. 캐치 잘하네. 기자님 어떤 질문에 뭐 사장님이 뭐 이런 음악에 관여하시나 이거 지금 한번 웃기게. 아 생각이 들어서. 아주 좋았습니다. 왜 자꾸 나? 아 지금 빅뱅 지금 오랜만에 지금 토크쇼 나왔는데 왜냐면 좀 예전에 나간다는 얘기예요 지금. 진짜네. 아니 저기 GD 좀 한번 해주세요. 지웅이 형 지금 3명 있는데 3장이야. 윤식 세금을 낸다고 해서 세금을 터는 게 뭡니까? 전문 용어 아니야 전문 용어. 아, 어떤 탑이 윤문식 선생님이 있다니까. 저 같은 경우는 사실 성대모사는 다른 아뭐 당나귀 기니? 되게 좋아하세요. 이거는 입담이. 아니 하니까. 네, 뭐 저 같은 경우는 가사를 못 까먹은 적은 없는 것 같아요. 근데 또 팬 서비스를 굉장히 잘해요. 저희 중에서 아마 팬 서비스를 제일 잘할 거예요. 근데 저희 많이 대학에 웬만하면 그래서 잘하는 안 하는데. 그 정도로 많은 곳에서 저희가 이제 팬미팅을 가졌어요. 양현석 씨가 들어오는 거예요. 그래서 아 이게 샵을 진짜 많이 가는 저는 거예요. 가면 안 되나요? 화를 내도 웃고 칭찬을 해도 맞아. 아무 일이 없어. 여러분 즐거우세요. What's my name? 자기의 짱이야. 아니야. 자기의 짱이야. 너무 궁금해요. 최고. 너무 그냥 아니 기대돼. なんていうか、なんか最近歌手よりVI さん